제부TV 시청자 여러분 안녕하십니까, 송 소장입니다. 오늘 제가 깜빡하고 삼각대를 안 가져와서 들고 좀 촬영을 하게 됐습니다. 제가 지금 나와 있는 곳이 서귀포시 안덕면 사계리가 되겠는데, 굉장히 가성비 좋은 그런 단독주택 매물을 여러분들에게 하나 소개를 해드려 볼까 해요. 개별 등기가 되어 있는데 2억대입니다. 그러니까 여러분들이 많이 찾으셨던 그런 형태의 매물이 아닌가 싶어서 저도 여러분들한테 좀 기쁘게 소개를 해드릴 수가 있을 것 같아요. 전망도 굉장히 좋고요. 그리고 내 땅도 가지고 있는 개별 등기도 되어 있고 굉장히 장점이 많은 그런 전원주택이니까 여러분 한번 유심히 살펴보시면 좋을 것 같습니다. 현황을 말씀드릴게요. 일단 토지 면적은 330제곱미터, 딱 100평이 되겠습니다. 적당한 면적이 되겠고, 지목은 당연히 대지, 그리고 용도지역은 계획관리지역입니다. 건폐율 40%, 용적률 80%가 나오고, 건축 면적은 88제곱미터, 26평이 되겠습니다. 방 2개, 욕실 1개, 단층 구조로 되어 있고요. 주차장 1대 주차하실 수 있게 준비가 되어 있습니다. 즉시 입주가 가능하신 상태고요. 관리비가 따로 있는 건 없습니다. 2014년 2월에 건축이 되었으니까 한 8년 정도 된 건축물이라고 보시면 될 것 같아요. 삼방산하고 먼 바다, 그리고 단산까지 시원하게 잘 보이는 조망권을 보여주고 있고요. 거실 기준으로 남향으로 되어 있는 주택이 되겠습니다. 경량 철골 구조로 건축이 되어져 있고요. 여기서 버스 정류장은 걸어서 10분 정도 걸리니까 적당한 거리에 떨어져 있습니다. 용머리 해안, 덕수초등학교, 사계해수욕장, 삼방산 입구, 하나로마트, 이런 것들이 전부 다 차로 5분 이내에 가실 수가 있는 가까운 거리에 있어서 관광지, 편의시설, 초등학교 이런 것들이 전부 다 가깝게 위치를 하고 있다, 그렇게 생각을 하시면 될 것 같습니다. 마지막으로 공항에서는 50분 정도 걸리는 거리에 위치를 하고 있네요. 자, 그러면 본 단독주택, 여기 지금 뒤에 보이시는 요 주택이거든요. 내 외부 모습 같이 한번 살펴보도록 하겠습니다. 자, 보시면은 요 주택이 되겠습니다. 예쁘장하게 겉에가 잘 칠해져 있는 그런 모습이죠. 깔끔하게 잘 준비가 되어 있고, 도로도 포장이 되어 있는 도로는 아니지만 차가 충분히 다니실 수 있게 잘 준비가 되어 있습니다. 여기가 이제 사도인데요. 여기 지분도 당연히 갖고 계십니다. 그래서 나중에 신축을 하든지 재축을 할 때도 하실 수 있게 그렇게 다 준비가 되어 있는 상태가 되겠습니다. 요 집, 예쁘게 생겼죠? 네, 깔끔하게 잘 준비가 되어 있습니다. 정원 모습도 이렇게 한번 보여드릴게요. 잘 되어 있고, 주차장은 이제 뒤편에 준비가 되어 있거든요. 주차장도 제가 조금씩 보여드리도록 할게요. 보시면 여기서 바로 이쪽으로 보면 삼방산이 보이고, 바로 저쪽으로 보면 바다가 보여요. 그래서 바다 조망도 나오는 곳이다. 그리고 이쪽으로 보면 바로 단산이 보이는 그런 조망이 되겠습니다. 자, 정원, 잔디 정원, 예쁘게 잘 꾸며져 있죠. 봄에는 참 푸릇푸릇하니 예쁠 것 같아요. 잘 준비되어 있는 잔디 정원도 이렇게 보이는 모습이고, 울타리가 쳐져 있으면 좋겠지만 여기 주민들끼리는 서로 믿고 지내시는 것 같아요. 그래서 이제 울타리 없이 이렇게 그냥 평평하게 정원을 잘 꾸며 놓으신 모습입니다. 이쪽으로 한번 돌아가 볼까요? 지금 여기 돌담 채워 있는 데가 옆집과의 경계라고 보시면 돼요. 그래서 여기서 이렇게 옆집과의 경계가 되어 있다, 그렇게 보시면 됩니다. 자, 쭉 돌아가 보면은 옆집 출입문도 이쪽으로 나와 있고, 여기 문이 하나 있네요. 이거 뭔지 한번 살펴볼까요? 자, 보시면은 여기는 보일러실이네요. 기름 보일러 사용을 하고 계시고요. 창고처럼도 이렇게 정원 관리에 필요한 물품들 수납할 수 있게 넓은 공간으로 준비가 되어 있는 모습입니다. 그리고 이제 이 뒤편으로는 이렇게 차 주차할 수 있게 주차장도 한 대가 준비가 되어 있는 그런 모습입니다. 깔끔하게 잘 되어 있네요. 약간 반원의 형태라고, 토지 모양이 그렇게 생겼다 보시면 될 것 같아요. 뒤편에도 지금 신축 공사 중인 모습도 확인할 수 있습니다. 이렇게 한 바퀴 삥 돌면은 여기는 수도가도 이렇게 예쁘게 준비가 되어 있네요. 여러 가지로 활용하시기 좋을 것 같고요. 이제 조리는 가스로 하고 계십니다. 그리고 이제 이쪽으로 보면은 동쪽으로 출입구가 되어 있는 모습 확인하실 수 있고, 돌아가면 바로 아까 제가 올라왔던 정원이 나오게 됩니다. 자, 주변 조망이 너무 좋아요. 그리고 여기 조용하게 참 지내시기 좋을 것 같아서 독채 펜션 같은 걸로 이용하셔도 될 것 같고, 여러 가지로 참 활용하시기 좋을 것 같습니다. 보시면은 저쪽에는 CCTV도 설치가 되어 있네요.
자, 그럼 내부 모습 하나씩 살펴보도록 하겠습니다. 내부는 방화문의 번호키 들어가는 입구에 잘 준비가 되어 있고요. 들어가면 전실이 되겠습니다. 전실에는 문 3칸짜리 신발장이 이렇게 준비가 되어 있고 3연동 중문 설치가 되어 있는 모습입니다. 자, 이제 내부로 들어가 볼게요. 내부로 들어가서 바로 오른쪽에서부터 쭉 보여드리면 좋은데, 내부 들어와서는 일단 거실밖에 안 보여요. 그래서 거실 모습을 먼저 이렇게 확인을 시켜 드릴게요. 자, 이렇게 거실입니다. 거실도 사이즈가 괜찮죠? 예, 여러 명이 쓰시기에도 충분히 좋을 만한 그런 사이즈의 거실이 되겠습니다. 지금 이거 여기 옵션 다 전부 다 포함된 금액이니까 그거 눈여겨 살펴보시면 좋아요. 꼼꼼하게 확인해 보세요. 여기가 이제 거실 창문이 되겠는데, 거실 창에서 문을 열면 네, 이렇게 바다가 싹 보여요. 예, 그래서 그냥 1층에서도 바다 조망이 잘 나오는 그런 주택이고, 이렇게 데크가 없지만 바로 앞쪽으로 정원으로 나갈 수 있게 이중창이 준비가 되어 있는 모습도 확인하실 수 있습니다. 자, 이렇게 되어 있고요. 그리고 옆쪽으로 보면 또 삼방산이 그렇게 잘 보여요. 이 창문에서 보면 이렇게 열면 바로 저렇게 삼방산 조망이 시원하게 웅장하게 잘 보이는 모습도 확인하실 수가 있습니다. 이 코너에서 거실을 다시 한번 보여드릴게요. 이렇게 깔끔하게 되어 있고요. 거실 옆쪽으로는 주방인데, 주방이 상당히 넓습니다. 보시면은 여기가 벌써 이렇게 넓은 사이즈이지만 이쪽으로 오면 또 싱크대가 이렇게 준비가 되어 있어서 방 하나를 충분히 더 뺄 수 있을 만한 사이즈긴 한데, 널찍널찍하게 사용하시려고 방을 2개만 해 놓으신 것 같습니다. 보시면은 뭐 냉장고 되어 있고, 렌지, 뭐 고기 구워 먹는 거, 게다가 개수대, 뭐 이렇게 3구짜리 가스렌지까지 잘 준비가 되어 있는 그런 주방의 모습 확인하실 수가 있습니다. 뒤편으로 보면은 욕실이 준비가 되어 있는데요. 일단은 거실 방부터 하나씩 그렇게 좀 살펴보도록 할게요. 자, 첫 번째 방입니다. 방이 굉장히 넓은 사이즈의 방이 이렇게 준비가 되어 있습니다. 깔끔하게 되어 있고, 보시면은 방에는 문 5칸짜리 붙박이장 이렇게 설치가 되어 있습니다. 반대편에는 이렇게 벽걸이 에어컨 준비가 되어 있고요. 여기서도 열면 뭐 단산 조망 이런 게 좀 잘 나오지 않을까 싶은데, 이렇게 열어보면은 저쪽으로도 단산이 예쁘게 잘 보이는 모습도 확인하실 수가 있네요. 1층의 첫 번째 방 확인하셨고요. 쭉쭉쭉 가볼게요. 가면은 여기는 이제 다용도실이 되겠습니다. 세탁실 겸 다용도실로 이렇게 사용하는 공간인데, 여러 가지 이렇게 수납하실 수 있게 쫙 준비가 되어 있고, 세탁기도 준비가 되어 있는 모습입니다. 지금 집기들이 다 준비가 되어 있으니까 바로 와서 영업을 하셔도, 독채 펜션으로 운영을 하셔도 문제가 없을 만한 그런 곳이라고 볼 수 있겠네요. 다용도실 옆쪽으로는 욕실입니다. 욕실도 깔끔하게 이렇게 잘 관리가 되고 있고 준비가 되어 있는 모습 확인하실 수 있네요. 맞은편 제일 안쪽이 이제 방입니다. 2번째 방인데 침실이 되겠습니다. 침실에는 퀸 사이즈 침대, 그리고 화장대, 옷걸이가 세팅이 되어 있네요. 여기도 굉장히 넓어요. 그래서 이것만 뭐 놓기에는 너무 허전하고, 다른 것들, 소품이나 이런 것들도 충분히 채우실 수 있을 만한 그런 사이즈의 2번째 방까지 확인을 하셨습니다. 자, 그러면은 우리 다 확인했죠? 내 외부 모습 전부 다 확인했습니다. 본 주택의 자세한 스펙 다시 한번 확인해 보도록 하겠습니다. 다시 한 번 더, 꼭 한 번 더. 거주 용도로도 좋지만요, 뭐 독채 펜션 용도, 농어촌 민박 용도, 그런 용도로도 사용하시기에 부담 없는 가격으로 시작하실 수 있어서 좋을 것 같고, 다 준비가 되어 있으니까 와서 바로 하실 수 있는, 거주 요건만 된다고 하면 바로 하실 수 있는 상태니까, 그런 것도 한번 주의 깊게 살펴보시면 좋겠다 싶은 생각이 드네요. 어쨌든 다 준비가 되어 있고, 경치도 좋고, 조건도 상당히 괜찮은 그런 곳이라는 생각이 드네요. 더 자세한 궁금증이나 문의사항이 있으시면 저 송 소장한테 연락을 주시면 저 송 소장이 아주 성심성의껏 친절하게 여러분들에게 답변을 해드리도록 하겠습니다. 지금까지 서귀포시 안덕면 4계리에 위치한 2억대 단독주택 매물을 소개해드렸습니다.
감사합니다.